హలో గైస్ అండ్ వెల్కమ్ బ్యాక్ టు ద ఛానల్. నా పేరు అఖిల్. సో నేను యూకేలో ఉంటాను. ఫుడ్ బ్లాగ్స్ చేస్తుంటాను, ట్రావెల్ బ్లాగ్స్ చేస్తుంటాను. ఇప్పుడు మోటో వ్లాగింగ్ కూడా స్టార్ట్ చేస్తున్నాను. అంటే బిఫోర్ చేసేవాడిని, బట్ మధ్యలో ఈ కంట్రీకి రావడం వల్ల ఆపేయాల్సి వచ్చింది. బట్ ఈ కంట్రీలో కూడా మోటో వ్లాగింగ్ చేస్తాను. నా ప్రీవియస్ వీడియో యూకేలో CBT లైసెన్స్ అంటే డ్రైవింగ్ లైసెన్స్ ఎలా సంపాదించాలి అనేది ఒక వీడియో చేశాను. ఒకవేళ ఆ వీడియో చూడకపోతే ముందు ఆ వీడియో చూసి తర్వాత ఇక్కడికి రండి. సో ఇది నా బైక్ అనమాట. నేను లాస్ట్ వీడియోలో చెప్పాను బైక్ గురించి ఎక్స్ప్లెయిన్ చేస్తా అని చెప్పేసి. సో యూకేలో బైక్ ఎలా కొనాలి, ఎక్కడెక్కడ కొనవచ్చు, సర్వీసింగ్ ఎట్లాగా, ఏమేం బైక్స్ ఎవరెవరు డ్రైవ్ చేయొచ్చు, ఈ మొత్తం అంతా ఇప్పుడు చెప్తాను. సో అవి చూడండి. సో యూకేలో మీరు బైక్ కొనాలి అంటే యూజ్డ్ బైక్స్ కొనొచ్చు, కొత్త బైక్స్ కొనొచ్చు. కొత్త బైక్స్ కొనాలి అంటే గ్యారేజెస్ని కానీ డీలర్స్ని కానీ పట్టుకోవాలి. వాళ్ళ గురించి ఆన్లైన్లో ఉంటుంది. ఎక్కువ డీలర్స్ ఉండరు, తక్కువ మందే ఉంటారు. అండ్ గ్యారేజెస్ కూడా ఎక్కువేం ఉండవు. అండ్ మీరు కొనుక్కున్న బైక్ని బట్టి ప్రైస్ ఉంటుంది. సో ఈ కంట్రీలో 125cc బైక్ బ్రాండ్ న్యూ కొనాలి అంటే బేసిక్ మోడల్ వచ్చేసరికి, అంటే చిన్న కంపెనీ ఏదైనా వచ్చేసరికి ఒక 3000 pounds ఉంటుంది. అంటే 3 లక్షల రూపాయలు 125cc బ్రాండ్ న్యూ కొనాలి అంటే. అండ్ సెకండ్ వచ్చేసరికి మోర్ దెన్ 125cc ఏదైనా సరే దానికి తగ్గట్టుగా ప్రైజింగ్ ఉంటుంది. సో రాయల్ ఎన్ఫీల్డ్ తీసుకోండి. రాయల్ ఎన్ఫీల్డ్ క్లాసిక్ వచ్చేసరికి 6 లక్షలు. రాయల్ ఎన్ఫీల్డ్ మెటిఆర్ వచ్చేసరికి 4,90,000 సంథింగ్ ఉంది. అండ్ డ్యూక్ 390 వచ్చేసరికి 6,50,000. సో ఇట్లాగా బైక్ని బట్టి అంటే 200-300cc ప్రైజెస్ పెరుగుతూ ఉంటాయి. ఈజీగా క్యాలిక్యులేట్ చేసుకోవాలి అంటే ఇండియాలో ఉన్న బైక్ ప్రైస్కి *3 వేసుకోండి. కొన్ని బైక్స్ అయితే *2.5 వచ్చేస్తాయి. సో అది. సో నా బైక్ వచ్చేసరికి బెనెలీ 125cc. నేను రీసెంట్గానే CBT టెస్ట్ పాస్ అయ్యాను. సో అందుకే 125 వరకే ఎలిజిబుల్. నాకు 25 years రీచ్ అయిన వెంటనే నేను ఫుల్ లైసెన్స్కి అప్లై చేస్తాను. సో అప్పుడు నా బైక్ అప్గ్రేడ్ చేస్తాను అనమాట. సో అందుకనే బేసిక్ 125 తీసుకున్నాను. దీని టాప్ స్పీడ్ వచ్చేసరికి 100 km/h, అంతకంటే ఎక్కువ వెళ్ళదు. అండ్ ఫ్యూయల్ వచ్చేసరికి 60 kmpl వస్తుంది. సో ఈ కంట్రీలో 125cc నడుపుతున్నారు, CBT మీద నడుపుతున్నారు అంటే ఖచ్చితంగా ఎల్బోర్డ్ ఇంపార్టెంట్. ఎల్బోర్డ్ లేకపోతే పోలీసులు ఆపుతారు. అండ్ ఇన్సూరెన్స్ కంపల్సరీ. ఇన్సూరెన్స్ వచ్చేసరికి నెలకి ఒక 120 pounds యావరేజ్గా ఉంటుంది ఒక ఇండియన్ ఇక్కడికి వచ్చి బైక్ కొంటే. అండ్ రోడ్ ట్యాక్స్ 25 pounds ఉంటుంది, అంతకంటే ఎక్కువ ఉండదు 1 yearకి. సో అది. అండ్ ఈ కంట్రీలో హెల్మెట్స్ కూడా ఖచ్చితంగా ECE సర్టిఫైడ్ అయి ఉండాలి. సో నేను కొంచెం ఎక్కువ ఇన్వెస్ట్ చేసి AGV హెల్మెట్ తీసుకున్నాను. సో ఇది బ్రిటిష్ మోటార్ సైకిల్ స్పోర్ట్ అని గోల్డ్ లేబుల్ వస్తుంది. సో ఏంటంటే ఈ హెల్మెట్ మనం రేస్ ట్రాక్స్ మీద యూస్ చేయడానికి కూడా ఎలిజిబుల్ అని చెప్పేసి ఆ సర్టిఫికేషన్ అనమాట. సో మీరు ఏదైనా హెల్మెట్ తీసుకుంటే ఖచ్చితంగా అది ECE సర్టిఫైడ్ అయి ఉండాలి. ఇండియాలో డాట్ సర్టిఫైడ్ ఎలిజిబుల్, బట్ ఇక్కడ ECE మాత్రమే. అండ్ నా బైక్ కొన్ని క్లోజ్ వీడియోస్ చూపిస్తాను, తర్వాత నా బైక్ స్పెక్స్ కూడా చెప్తాను. ఇది వచ్చేసరికి బెనెలీ BN 125cc 125 సిలిండర్ ఆయిల్ కూల్డ్ ఇంజన్తో వస్తుంది. టైర్ సైజెస్ వచ్చేసరికి 130/70 వస్తుంది. సో అది రేర్ వీల్ది. 100/80 -17 inch రిమ్తో ఫ్రంట్ వీల్ వస్తుంది. అండ్ డ్యూయల్ డిస్క్ వస్తుంది. ఫ్రంట్ డిస్క్ బ్రేక్ ఉంటుంది అండ్ రేర్ కూడా డిస్క్ బ్రేక్ ఉంటుంది. ఈ బైక్ ఓన్లీ E5 E10 ఆయిల్ మాత్రమే సపోర్ట్ చేస్తుంది, అన్లిమిటెడ్ ఫ్యూయల్. E5 కొంచెం ఎక్స్పెన్సివ్ ఉంటుంది, E10 నార్మల్ ప్రైస్ ఉంటుంది. ఈ బైక్ హజార్డ్ ఇండికేటర్స్, కిల్ స్విచ్, ఇంకా ఇగ్నిషన్ అండ్ హార్న్, సో లెఫ్ట్ అండ్ రైట్ ఇండికేటర్స్, హై బీమ్, లో బీమ్తో వస్తాయి. దీనికి నేను ఎక్కువగా యాక్సెసరీస్ ఏం పెట్టించలేదు, బట్ ఫ్యూ యాక్సెసరీస్ ఉన్నాయి. సో ఒకటి వచ్చేసరికి క్వాడ్ లాక్ అనమాట. ఇది ఫోన్ హోల్డర్. ఇది ఒక మన ఇండియన్ కరెన్సీలో ఒక 7,000 నుంచి 8,000 ఉంటుంది. సో ఇది నేను వాడే ఫోన్ హోల్డర్ అనమాట. ఒక్కసారి బైక్ సౌండ్ వినండి.
సో అది బైక్కి ఒక స్పెసిఫికేషన్స్ మాత్రం నేను కొన్న బైక్ది. సో నేను గోప్రో ఇంకా తీసుకోలేదు, గోప్రో తీసుకోవాలి. ఒక్కసారి గోప్రో తీసుకున్న తర్వాత నేను కంటిన్యూస్గా వ్లాగ్స్ చేస్తాను. ఇక్కడ యూకేలో నాకు తెలిసి ఇప్పుడు దాకా ఎవరు మోటో వ్లాగర్స్ లేరు, తెలుగునే కాదు ఇండియన్ కూడా ఎవరు లేరు ఇండియా నుంచి. సో ఐ థింక్ ఐ మైట్ బీ ద ఫస్ట్ మోటో వ్లాగర్ హూ ఈస్ డూయింగ్ ట్రావెల్ ఇన్ యూకే. మోస్ట్లీ తెలుగులోనే చేస్తాను 90%, బట్ ఒక 10% ఇంగ్లీష్ కూడా ఉంటుంది. సో దట్స్ ఇట్. ఈ వీడియో జస్ట్ బైక్ గురించి ఎక్స్ప్లెయిన్ చేద్దామని చెప్పేసి అట్లా వెళ్తూ ఉండగా రోడ్డు మధ్యలో ఈ లొకేషన్ కొంచెం బాగుంది, సో ఇక్కడ ఆగేసి తీస్తున్నాను. సో ఇది లొకేషన్ చూడండి, అవన్నీ సమాధుల దగ్గర తీస్తున్నాను అనమాట. అండ్ ఈరోజు వర్షం పడింది, సో బైక్ ఎలాగో వర్షానికి వాష్ అయిపోయింది, సో అందుకని చెప్పేసి తీసాను. సో అండ్ నా బైక్ వచ్చేసరికి ఇప్పటికీ 762 మైల్స్ తిరిగింది, అంటే దగ్గరగా ఒక 1200 కిలోమీటర్లు, అంతకంటే ఎక్కువ తిరగలేదు. సో బ్రాండ్ న్యూ బైక్ అనమాట. ఒక 600 మైల్స్కి అంటే దగ్గరగా ఒక 900 కిలోమీటర్స్ అప్పుడు 1000 కిలోమీటర్స్ అప్పుడు నేను సర్వీస్ చేయించాను ఈ బండిని. ఫస్ట్ సర్వీస్ అయిపోయింది, వీడియో ఏం తీయలేదు. ఇది నెక్స్ట్ సర్వీస్ వచ్చేసరికి ఇంకొక 1500 మైల్స్ తర్వాత, అప్పుడు దాకా ప్రాబ్లం లేదు. సో దాట్స్ ఇట్ అనమాట. సో ఇంకా ఈ బైక్ యూకేలో బైక్ ఎలా కొనాలి, దానికి సంబంధించిన ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో అడగండి, లేదంటే ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి. ఇన్స్టాగ్రామ్ షెఫ్ అఖిల్ కుమార్ అని ఉంటుంది, నేను లింక్ కింద బయోలో కూడా పెడతాను, చూడండి. అండ్ సీ యూ ఇన్ ద నెక్స్ట్ వ్లాగ్. బాయ్ బాయ్.